안녕하세요. 오늘은 블랙스모크 48카운트 1월 어드밴스드 레벨의 시퀀스가 AB 태그, AB 태그 Part A, Nightclub 2스텝으로 48카운트 Part B, Funky 32카운트, 태그 8카운트로 되어 있어요 Part A, 스텝 할게요 섹션 1, 왼발 사이드, 위드 스윕, 오픈바디, 비하인드, 왼쪽 8분의 1, 더운 포워드 스텝 오른발 포워드 스텝 하면서 오른쪽, 2분의 1, 스킨 할 때 왼발 히치 1, 2번, 왼발, 오른발, 왼발 포워드 놓을 때 두 발로 업, 다운, 백, 투게더 왼발 스텝, 럭 스텝, 위드 스윕 할 때 왼쪽 8분의 1, 3시 방향 카운트 1, 2, 3, 4, 5, 6, 7, 8, 1 섹션 2, 위브 스텝, 크로스, 사이드, 비하인드, 위드 스윕, 비하인드, 오른쪽 4분의 1, 더운 포워드 스텝 왼발 포워드 놓을 때 눈을 가리고 오른쪽 2분의 1, 더운, 웍 2번 하면서 천천히 내려오실 거예요 왼발, 오른발 두 번째 A에서는 눈을 가리지 않고 왼발 놓을 때 양쪽 손으로 머리를 짚으시고 오른쪽 2분의 1, 더운, 웍 2번에 천천히 내려오시면 돼요 카운트 2, 2, 3, 4, 5, 6, 7, 8 섹션 3, 왼발 포드락, 리커버, 사이드락, 리커버, 비하인드, 사이드, 크로스 왼쪽 4분의 1, 더운, 오른발, 백 왼발, 백 할 때, 위드, 이때 손동작이 주목을 쥐고 아래로 내리시면 돼요 두 번째 A에서는 오른손, 왼손, 입에 대고 손을 묶은 것처럼 하셔서 내리시면 돼요 리커버, 보드 스텝, 왼쪽 4분의 3턴, 12시 방향까지 선화해서 터치 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4, 오른발, 사이드락, 리커버, 크로스 왼쪽 8분의 1턴, 반복 스텝, 보드락, 리커버, 백 오른발 백포인, 오른쪽 2분의 1턴, 4시 반 방향, 위드 스윗 크로스, 백, 백, 1, 2번, 오른발, 왼발 카운트 1, 2, 3, 4, 5, 6, 7, 8, N 섹션 5, 오른발, 보드 놓을 때 체중을 오른쪽에 놓으시고 왼쪽 8분의 3턴, 12시까지 선하면서 왼발 스웨이 오른쪽 사이드 놓으면서 스웨이 왼쪽 풀턴 하실 거예요 4분의 1, 2분의 1, 4분의 1, 비하인드 리커버 사이드 왼쪽 8분의 1턴, 백, 백, 8분의 1턴, 9시 방향 사이드 섹션 5에 손동작이 있어요 두 손을 올리고 이마에 땀을 닦고 손가락으로 눈물을 흘리시면 돼요 오른발부터 1, 2, 3, 4, 5, 6, 7, 8, 1 섹션 6, 오른발, 크로스, 사이드, 리커버, 크로스 왼쪽 4분의 1턴, 백, 왼쪽 2분의 1턴, 포드 스텝 오른발 포드 놓을 때 오른손을 공중으로 올리셔서 시선 손을 보시고 백, 오른발, 백, 크로스, 백, 사이드, 크로스 카운트 2, 3, 4, 5, 6, 7, 8, 10 카운트 8, 풀 카운트 1, 2, 3, 4, 5, 6, 7, 8, 10 8, 1, 2, 3, 4, 5, 6, 7, 8 1, and 2, and 3, and 4, and 5, 6, 7, 8 1, and 2, and 3, and 4, 5, 6, and 7, 8, and 1 2, and 3, and 4, and 5, 6, and 7, and 8, and 팔트 비 32 카운트 스텝 왼쪽 4선 앞으로 왼발 히치하면서 포드 스텝 Together 왼발 히치, 인플레이스, 사이드 포인트, 세일러 스텝 비하인드, 오른쪽 4분의 1턴, 사이드, 포드 스텝 힐 바운스 하실거에요 왼쪽 4분의 1턴, 두발로 힐 바운스 왼쪽 4분의 1턴, 힐 바운스 카운트 1, 2, 3, and 4, 5, and 6, 7, 8 섹션 2 왼발 히치, 왼쪽 4분의 1턴, 입앤드, 히치 비하인드 사이드, 크로스락, 리커버 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 왼쪽 4분의 1턴, 왼발 포드 스텝 왼쪽 2분의 1턴, 오른발 스피드 하면서 히치 백 하면서 아웃, 아웃, 오른발 리타 오른쪽 4분의 1턴, 오른발 포드 놓을 때 브레스, 리커버 할 때 오른발 후, 오른발 포드 스텝, 폴드 카운트 섹션 4 오른쪽 4분의 1턴 하면서 왼발 포드 스텝, 오른발 포드 스텝, 왼쪽 2분의 1턴 왼쪽 2분의 1턴 하면서 백위드 스윗, 백위드 스윗, 비하인드 사이드, 크로스 카운트 1, 2, 3, 4, 5, 6, 7, 8 카운트 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 스텝, 스텝, 여덟 카운트 왼발 스템프 놓으면서 오른쪽 2분의 1 스파이럴 턴 사이드, 크로스, 사이드, 락백, 리커버 똑같아요 왼발 스템프 하면서 오른쪽 2분의 1 스파이럴 턴 사이드, 크로스, 사이드, 락백, 리커버 카운트 1, 2, N, 3, 4, N, 5, 6, N, 7, 8, N 땡큐 파이팅